హలో! ఎలా ఉన్నారందరూ? ఈరోజైతే నేను మీకొక బ్యూటిఫుల్ వీడియోని షేర్ చేస్తాను. మీరు చూస్తున్న నెస్ట్ మా బాల్కనీలో పెట్టినియనమాట బర్డ్స్. అవి నెస్ట్ పెట్టేటప్పుడు లిటరల్లీ నేనైతే అటు ఏ సౌండ్ చేయలేదు తెలుసా అసలు. ఎందుకంటే చిన్న సౌండ్ చేసినా అవెక్కడ నెస్ట్ పెట్టడం మానేసి వెళ్ళిపోతాయో అని అట్లానే సౌండ్ చేయకుండా చేసేదాన్ని అటు సైడ్ వర్క్. అండ్ చక్కగా పెట్టుకునే నెస్ట్ ఎగ్స్ పెట్టినాయి. ఇప్పుడు బర్డ్స్ కూడా అయినాయి. చూస్తున్నారు కదా వాళ్ళ మమ్మీ చక్కగా ఎట్లా ఫీడ్ చేస్తుందో. ఎంత బ్యూటిఫుల్‌గా ఉన్నాయో. నేనైతే సౌండ్ చేయకుండా వీడియోస్ ఒక్కొక్కసారి నేను వీడియోస్ తీసేటప్పుడు కొన్నైతే మిస్ అయినాయి. ఎందుకంటే నేను చిన్న సౌండ్ చేసినా అది ఎగిరిపోయేదనమాట అక్కడి నుంచి. అండ్ వాటి సౌండ్స్‌తో ఉన్న వీడియో కూడా నేను లాస్ట్‌లో అటాచ్ చేస్తాను చూడండి. ఎంత బ్యూటిఫుల్ కదా అసలు. 2 బర్డ్స్ 2 వస్తాయి. లోపలేమో చిన్న చిన్న బర్డ్స్ ఉన్నాయి. ఆ సెకండ్ బర్డ్ ఉంటది కదా! అది కూడా మీకు లాస్ట్ వీడియో క్లిప్‌లో కనిపిస్తది చూడండి. చూసారు కదా! వీడియో నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్.